హాయ్ అండి. వెల్కమ్ బ్యాక్ టు క్రేజీ రోహి ఛానల్. ఈరోజు వచ్చేసి నేను గణపతికి 9 రోజులు పూజ అయితే చేస్తున్నానండి. సో ఆ చిన్న క్లిప్పింగ్ అయితే మీతో షేర్ చేసుకుంటున్నాను. ప్రసాదాలు అలా ఏం పెట్టట్లేదనమాట. మనం ఎప్పుడు చేసుకునే ప్రసాదాలే. ఇప్పటికీ నేను చాలా టైమ్స్ పెట్టాను కదా. సో అందుకనేసి ఏమేమి ఐటమ్స్ చేశానో అవి జస్ట్ చిన్న క్లిప్పింగ్ తీశాను. దేవుడికి పెట్టిన ప్రసాదాలు అండ్ దేవునికి ఎలా పూజ చేసుకున్నానని షేర్ చేసుకున్నాను అనమాట. సో ఇదనమాట మన వీడియో వచ్చేసి. ఎక్కడ స్కిప్ చేయకుండా వీడియో అయితే చూడడానికి ట్రై చేయండి. Thank you for watching video. Bye bye.